Khatkhati Police Station angkang aban Lahorijan Sunday Market along menmen elong akulat me kethurvur ajok hum 20 sosi akulat ahem ame chothailo pusi birta long. Khatkhati Police Station angkang Jakhong niphai 2 arni ajo porphai 9 ra achitim apor malom Lahorijan lang-ok ahithi along ihum akulat along pen menmen me kethur ur ajok kulat hem 15, godown hum 2 ahem lapen scooty ihum amukha anke me chothaisi pangjir thanglo. Tongsekot pen me kepamep gari mate fire service Bokajan pen hum 2 lapen Dimapur pen hum 3 hangsi kaprek ahem amukha me kecho pen pajokponlo. Kopai keme monit atum abangke thangthelang. Lapen laso me kecho ahut kadokave lakh 25 amui anbak ke nahokponlo pusi pachiniponlo. Labangso alam arjulongsi MLA Dr. Numal Momin, Bokajan Municipal Board Chairman Sardili Bey atum pen chelangsi adim along an kahumri padodam. Bonta bangso me kopi koson pen tong kecho longloklo ne nonpu anta klardak abirta longponpelang. Legally দোকানবিলাক খুলিছিলে নাই, সেইটো চাব লাগিব। এটাৰো পাৰ্মিশ্যন নাই, without permission illegally খুলিছে। এতিয়া লিগেলি যদি খোলাহেঁতেন, গভৰ্ণমেণ্টৰ ফালৰ পৰা আমি বহুখিনি সহায় দিব পাৰিলোহেঁতেন। তথাপিও চাওঁ হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত কি কৰিব পৰা যায়। আৰু এতিয়া মই এটা ইনকুৱাৰী দিব দিছোঁ, ইয়াতে আৰ্মিৰ ড্ৰেছ চিলাই ইয়াত দোকান এটা, কোনো অথৰিটি নাই, পাৰ্মিশ্যন নাই। মণিপুৰত টেৰৰিষ্টক দিয়ে এইটো আৰ্মিৰ ড্ৰেছবিলাক। এইটোৰ ওপৰত ভালকৈ এটা ইনকুৱাৰী কৰিবলৈ মই এটা লিখিম, DGPলৈ লিখি পেলাই এইটো ভালকৈ ইনকুৱাৰী হওক। বাকী আৰু মানুহবিলাক পাৰ্মিশ্যন নোলোৱাকৈ দোকান খুলি থকাটো মই এতিয়া চবকে অনুৰোধ কৰিম যে পাৰ্মিশ্যন লৈ পেলাই দোকানটো খোলক, তেতিয়া আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা কিবা এটা সহায় কৰিব পৰা যায়। উইদাউট পাৰ্মিশ্যন ৰেম্পেণ্টলি দোকান খুলি যাব, সেইটো তেনেকুৱাটোতো নিয়ম নহয়। নিয়মৰ ভিতৰত কৰক, যিখিনি মানুহৰ পাৰ্মিশ্যন আছে সেইখিনি মানুহৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা চব সহায় কৰিব। পাৰ্মিশ্যন নলৈ মনে মনে চোৰৰ নিচিনা আহি দোকান খুলি থাকিব নহয়। নিয়ম এটা থাকে, এই অঞ্চলৰ নিয়মবিলাক থাকে। Sixth schedule area এইটো জেগাত কৰিমগঞ্জৰ মানুহে আহি পেলাই দোকান খুলি আছে, ক'ৰ পৰা পাৰ্মিশ্যন পালে কৰিমগঞ্জৰ মানুহে? ভাৰতীয় হিচাপে চব জেগাত ঘূৰিব পাৰে, ন' ডাউট। কিন্তু ছিক্স শ্বিডিউল এৰিয়াটো তেওঁলোকে নিয়ম নাই, কৰিমগঞ্জৰ পৰা মানুহ আহি পেলাই দোকান খুলি উইদাউট পাৰ্মিশ্যন। আমাৰ টাউন কমিটিৰ চেয়াৰমেন, বৰ্ডৰ চেয়াৰমেন, চাৰিওফালে ডাঙৰ, আমি এইটো এটা ভালকৈ বুজি লৈ পেলাই খুব ইনকুৱাৰী কৰিব। Bokajan pen Anand Terang, Karbi Anglong Live.